는 가능하십니까? 아니, 찾아봐야 돼요. 얘 헬라어 공부한다 이제 또. 그지? 제가 좀 그런 스타일. 헬라어로 두 개만 다음 주에 기대하겠습니다. 종이 들고 할게요. 일본어로 해봐야지. 아유, 하지 마요. 노래 예, 한곡 예. 해야 되겠네. 예? 노래 한곡 해야 되겠네. 야, 한국 해야 되나요? 네? 자, 어디 오신 겁니까? 저희요? 음악 선교에 왔어요. 아, 그래요? 뭐 하러? 노래 배우러 왔어요. 아, 노래 배우러? 네, 다 끝나고 갔는데요. 이게 여기에서 한참 전도를 해야 되겠네요. 여기만 예. 카메라 무슨 노래 집중하네. 부를까요? 신청곡. 여기서요? 네. 야, 어디서든지 할 수 있어요. 어머니가 여기서 한대. 어떻게 할래? 응? 네가 한 곡 해주라. 무슨 곡? 저요? 시영이가. 주기도문 할까? 주기도문? 주기동만 할게요. 아비누 쉐바샤. 같이 할게요. 예? 같이 할게요, 같이. 여기서요? 시작. 아비누 쉐바샤마이 이득하듯이 아니지 타구말투아 엄마는 한국말, 너는 히브리어. 다시 처음부터. 알았지? 한 번씩 할까요? 아니요. 시작. 엄마 그러면 그거 좀 안 가졌잖아. 그냥 기억나는 것까지만 해. 그럼 조금만 시작. 할게요. 아비누 쉐바사마이 이카데시 샤마 타보말다 하레세수나 쉐바 사마이 kim바레 여기까지. 오. 잘하네요. 응. 시영이는 일본어, 한국어 하시고. 이거 히브리어. 히브리어 한 거야? 일본어가 아니고? 일본어가 아니고. 와, 시영이 히브리어 배웠어? 히브리어, 저더러 히브리어로 주기도문을 하라는 거예요. 방금 한글로 했잖아요. 네, 저는 한글. 얘는 히브리어. 네. 와, 어디서 배웠습니까, 히브리어? 기분이요? 찾아서 뭐지? 엄마랑 둘이 했잖아. 뭐, 찾아서 뭐. 그냥 즉석 주기도문에 그 오. 글에다가 맞춰서 했어요. 오, 히브리어를 얘가 찾아서. 네. 저더러 막 해보라더니 찾아서 막 주더라고요. 그래서 엄마 잘 못하는데 그랬더니 왜 못하니? 그러면서 저한테 시연을 해주는 거예요. 그래서 둘이 같이 부르게 된 거예요. 아, 그렇구나. 시영이가 히브리어 잘하네요. 아니 말이 많아가지고 좀 네. 외국어를 시키면 잘할 것 같아요. 아. 제가 그 외국어 쪽에 영어, 한국어, 예. 일본어 오, 아우, 말이 많아요. 3개국어 능통하신 어머니. 마카리오스 알아요? 몰라. 뭔데? 독이 있는 자예요. 오. 히브리어래요. 오. 그래서 저희 가족 찬양 밴드를 만들었는데 네. 여호와 라파 아, 여호와 라파예요? 치료하시는 여호와 어때요? 괜찮아요? 네. 있잖아. 그래서 그 잠깐만. 밴드를 예, 찬양하면 치료가 되니까. 네. 잠깐만요. 말씀이. 그래서 그 부천 그 광장에서 버스킹을 예. 했거든요 몇 번. 오. 2019년부터 시작 저희도 못 하고 예. 그 하영이도 몇 번 나가고 그랬는데 이제 요즘에 조금 쉬는데 그 주일날 할까 싶어요. 토요일날 했었는데 선생님 생각은 어떠세요? 주일날이 좋을 것 같아요. 토요일. 글쎄요, 가족끼리 상의해서 하면 될 것 같은데요. 가족이 다 모이려면 주일이 되는 것 같아요. 아빠도 나갈 수 있어야 되고 제가 혼자 선생님 찬양을 하니까 말씀 너무 봉독하겠습니다. 인원수가 적은 거예요. 엄마 말씀. 자, 말씀. 지금부터 버스킹을 살짝 버스킹을 하겠습니다. 자, 말씀. 먼저 뭐 하시려고? 아들이 말씀을 읽겠습니다. 가라사대 너희가 내 하나님 여호와의 말을 청종하고 나의 보기에 의를 행하며 내 계명의 귀를 기울이면 내 모든 규례를 지키면
내가 애굽 사람에게 내린 모든 질병에 하나도 너에게 내리지 아니하리. 나는 너희를 치료하는 여호와임이니라. 아멘. 아멘. 저는 찬송가 1장을 하겠습니다. 만국의 큰 하나님 온 백성 찬송 드리고 저 천사여 찬송하세 찬송 성부 성자 성령 아멘. 아 조금 잘 못했어요. 제 어머니, 할게요. 어머니 찬양 좋았죠? 네. 영어 찬양 내가 되겠어요. 자, 이제 들어가시죠. 난 들어가고 싶지 않은데. 수업해야 돼서. 찬양 잘 못했어. 어, 그 지원이 예배가 다 끝나가지고 이제 버스킹하러 갈 거예요. 가족 지금요? 모두, 네. 우와. 오늘부터 실천해야 돼요. 오늘부터 할 거야? 우리 는 가능하십니까? 아니 찾아봐야 돼요. 오, 얘 헬라어 공부한다 이제 또. 그지? 제가 좀 그런 스타일이에요. 헬라어로 주기도문 다음 주에 기대하겠습니다. 네. 히브리어 그 끝났고. 종이 들고 할게요. 아, 일본어로도 해봐야지. 일본어도 가능해? 영어도 와, 그래? 일본어도 가능해요? 해봐. 일본어로도 해봐. 시험. 시라지 해봐. 그럼 한 소절만 할게요. 저쪽으로 가자. 그리스도니와 물어보지 말고 그냥 다 해놓고 어쩔 것도 없으면 얘들아. 저 피해 저희 할까봐. 오, 얘 일본어도 하네? 제가 하니까 듣고 외우는 거예요. 똑똑하네요. 여기를 머리는 수용할 좋아요. 머리는 똑똑하네. 근데 몸이 조금 늦어. 네. 제가 그렇거든요. 그래서 박자를 조금 연습을 많이 하고. 판사가 돼야 되나? 그러니까 연습을 많이 하면 되지. 해봐, 기리스도니. 그리스도니와 여기서 해봐. 시작. 시작. 여기서 그래? 엄마 가르칠게. 시작. 그리스도니와 가라를 모세 노노나가라모 마가도이모 건너가다가 왔다시니 가와 되신다 유레데스 요노다 노시 누리로 사르 이루노 마레 요이게 그리스도니와 가라레 마세 요노 타카니모 노모よくできましたここは韓国です 어머니 이런 성품 어떠세요? 그냥 뭐지? 그저 그렇습니다. 하영이는 정말 싫대요 아, 그럴 수도 있죠.